유전자 유전자에는 평생을 함께할 내 완벽한 짝이 새겨져 있다. 나는 그 완벽한 짝을 DNA 러버라고 명명했다. 한소지 대신 치료벌드 오신 걸 환영합니다! 제 냄새가 어떤지 불어봐도 될까요? 큰일 났다. 오타쿠가 끼어들었다. 그 운명의 비밀은 바로 DNA에 있습니다. 이 시각 출신은 이 시각 출신은 처음에 이 시각 출신이 가장 큰일 났다 한글자막 by 한효정